ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް އަނގޮޅިތީމު ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދޭނަން. بالله من الشيطان الرجيم. الذين أخرجوا من ديارهم، أخرجوا من ديارهم وأموالهم يبتغون فضلا من الله، يبتغون فضلا من الله ورضوانا وينصرون الله، ورضوانا وينصرون الله ورسوله. أولئك هم الصادقون. والذين تبوأوا الدار والإيمان من قبلهم يحبون من هاجر، من قبلهم يحبون من هاجر إليهم ولا يجدون، يحبون من هاجر إليهم ولا يجدون في صدورهم حاجة، في صدورهم حاجة مما أوتوا ويؤثرون، مما أوتوا ويؤثرون على أنفسهم، على أنفسهم ولو كان بهم خصاصة. ومن يوق شح نفسه فأولئك هم المفلحون. والذين جاءوا من بعدهم يقولون ربنا اغفر لنا، ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا، ولا تجعل في قلوبنا غلا للذين آمنوا ربنا، غلا للذين آمنوا ربنا إنك رءوف رحيم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ އެ ކަލާނގެ މަތިވެރި ޙަޟްރަތަށް. އަމުނާލެވޭ އެކަށޭނަ ވީހާ ހެޔޮގޮތަށް. ލޮބުވެތި ޙަބީބަށް ލެއްވެވުން ޞަލަވާތްތަކާ، އަބަދުގެ ސަލާމާ ދަންނަވަމެ އެދި ރަޙްމަތަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަނގޮޅިތީމު ކައުންސިލްގެ ރައީސާ އެންމެހާ މެންބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އަނގޮޅިތީމުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ޙާޟިރީންނަށް އިސްލާމީ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އާދެ، މި އުފާވެރި ވަގުތުކޮޅުގެ އެންމެ އިސްކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަތުމުން މަރްޙަބާ ދެންނެވުން. އެހެންކަމުން، އަނގޮޅިތީމުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ފަރާތުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ މެންބަރުންނަށް ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. ލޮބުވެތި އެންމެހާ ޙާޟިރީން، އާދެ، މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ރާ އަތޮޅަށް ކުރައްވާ ދެވަނަ ދަތުރުފުޅުގަ މިރަށަށް ވަޑައިގެން އަނގޮޅިތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވިގެންދާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތުގަ އަޅުގަނޑަށް މަތިކުރެވިފައިވާ މަސްއޫލިއްޔަތަކީ، ތަޢާރަފާއެކު ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ކުރު ގޮތަކަށް ހުށައަޅާލުން. އެންމެ ފުރަތަމަ ކީރިތި ޤުރްއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ، އަނގޮޅިތީމު ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު މަރިޔަމް ޔޫހާ އަޙްމަދު ނާޒިމް. ތަޢާރަފާއެކު ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް މި ހުށައަޅާދެނީ، އަޅުގަނޑު ގްރޭޑް 7ގެ ދަރިވަރު މިންހާ ބިންތު މުޙައްމަދު. ކުރިއަށް ދެން އޮތީ، އަނގޮޅިތީމު ރައްޔިތުންގެ ފަރާތުން މަރްޙަބާއާ ޝުކުރު ދެންނެވުން. މި ނަންބާ ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، އަނގޮޅިތީމު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ފައިސަލް ނަސީމްގެ އަރިހުން. ކައުންސިލްގެ ރައީސް ފައިސަލް ނަސީމް. بسم الله الرحمن الرحيم. ރަސޫލުން މެދުވެރި ކުރައްވާ ވެރިކަމުގެ އެންމެ ހެޔޮ ނިޒާމް ބާވާލެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ސަލާމާ ޞަލަވާތް އެދި ދުޢާ ކުރަނީ ބިންމަތީގަ ވެރިކަމުގެ އެންމެ ހެޔޮ ނަމޫނާ ދެއްކެވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ މިނިސްޓަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ބެންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން ބަދުރުއްދީން ޙަސަން، ރައީސްގެ ޓީމުގަ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ކައުންސިލް މެންބަރުން، ޑަބްލިއުޑީސީގެ މެންބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި އަޅުގަނޑު އެބައިގަތުގެ އެންމެ ލޯބިވާ އަނގޮޅިތީމުގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅަމެންގެ ޙާލު ބައްލަވާލެއްވުމަށް މިރަށަށް ވަޑައިގެންނެވިކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރްޙަބާއަކާ ޝުކުރުގެ ގުލްދަސްތާތައް އަރިސްކުރަން. އަދި ހަމަ މިނޭވާގަ އެމަނިކުފާނާއެކު ވަޑައިގެންނެވި ހީވާގި މިނިސްޓަރުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުންނާ، ރައީސްގެ ޓީމަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ގެ ޒަޢާމަތުގަ ދިވެހިރާއްޖެއިން ފެންނަމުން މިދަނީ ފެހި ތަޞައްވުރެއްގެ ތެރެއިން ދުރަށް ވިސްނަމުންދާ، ކުރަހަމުން ރާވަމުންދާ މަންޒަރު. ދިވެހި ތާރީޚުގަވެސް ރަން އަކުރުން ފަވާލަން ޖެހޭފަދަ ހަރުދަނާ ކެރުންތެރި ފިޔަވަޅުތަކެއް ދިވެހީންގެ މުސްތަޤްބަލަށްޓަކާ މަނިކުފާނުގެ ގިޔާދަތުގަ އަޅުވަމުންދާ މަންޒަރު. މި ދައުރުގަ އަޅަމެންގެ އުއްމީދުތަކުގަ ކުލަ ޖެހޭނެ ކަމާމެދު ޝައްކެއް ނުކުރަން. އަޅަމެންގެ ޔަޤީނަކީ، މަނިކުފާނު މިރަށަށް މި ވަޢުދުތައް އަކުރުން އަކުރަށް ފުއްދަވާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އަނގޮޅިތީމުގެ ރައްޔިތުންނަށް މިއަދަށް އެންމެ ބޮޑަށް ބޭނުން ޖެހިފައިވާ އަސާސީ ޚިދުމަތަކީ ފެނާ ނަރުދަމާގެ ޚިދުމަތް. ކުރީ ސަރުކާރުގަ ފައްޓަވާ ވަކި ހިސާބަކުން އެ މަޝްރޫޢު އޮތީ ހުއްޓިފަ. އަޅުމެންގެ އެދުމަކީ ވީ އެންމެ އަވަހަކަށް މި މަޝްރޫޢުގެ ހަގީގީ ކުލަ ޖެހި މަޝްރޫޢު ނިމިގެން ރައްޔިތުންނަށް އޭގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމު ހަމަޖެހިގެން ދިޔުން. ހަމަ އެގޮތަށް ފެނަކަ އިންޖީނުގޭގެ އާ އިމާރާތުގެ މަސައްކަތްވެސް ހުއްޓިފައިވާކަން ފާހަގަކުރަން. އެ މަސައްކަތްވެސް ވަރަށް އަވަހަށް ފެށިގެންދާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އަޅުމެންނަށް ވަނީ ދެއްވާފަ. އެކަމަށްޓަކާ މި ފުރުސަތުގައިވެސް އަޅުމެން ހަމަ ކައުންސިލުގެ ނަމުގަ، އަނގޮޅިތީމު ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ރައީސަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. ހަމަ އެގޮތަށް ބަނދަރުގެ ނެރު ފައިކަށި އޮތީ ރޫޅިފަ. ދެން އަންނަ ހުޅަނގު އަންނަންވާއިރަށް ބަނދަރުގެ ފައިކަށި މަރާމާތުކޮށް ނުނިމިއްޖެނަމަ، އެ ފައިކަށި ވެއްޓޭނެ ކަމަކީ ޝައްކު އޮތްކަމެއް ނޫން. ހަމަ އެގޮތަށް ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލްގެ މުހިއްމުކަމާ އަދި ހެލްތް ސެންޓަރުގެ ލެބޯޓްރީގެ މެޝިނަރީގެ މަސައްކަތްތަކަށް އެއަށް ބޭނުންވާ އާލާތްތައް ހޯދުމަށް ބޭނުންވާ ކަންކަން އަޅުމެން ރައީސްގެ ބައްދަލުވުމުގަ މިހާރު ވާނީ ހިއްސާ ކުރައްވާފަ. އެކަމުގެ އުފާވެރި ޚަބަރު އަދި އެކަންކަން ހަމަޖެހިގެންދާނެ ކަމުގެ އުފާވެރި ޚަބަރު މިހާރު ރައީސް ވަނީ އެގޮތަށް ވިދާޅުވެދެއްވާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިވަގުތު އަޅުމެންގެ ކުރިމަތިން ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ އިމާރާތަކީ މިރަށުގެ މުސްތަޤްބަލަށް ވިސްނައިގެން ވަރަށް ބޮޑު ޚަރަދެއް ކުރީ ސަރުކާރުން ކޮށްފައިވާ ތަނެއް. އަދި ރައްޔިތުންގެ އުއްމީދާ ގުޅިފައިވާ ރަށުގެ ތާރީޚާ ސަގާފަތް އެ ތަނަކުން ދައްކުވައިދޭ ވަރަށް މުހިއްމު މަރުކަޒެއް ވެސްމެ. ވީމާ މިތަން އަޅުމެންނަށް ޚިދުމަތް ލިބޭވަރު ކޮށްދިނުމަށާ އަދި މިތަނުގެ ފައިދާ ލިބޭނެ ގޮތަކަށް އެތަނުގެ މަރާމާތު ނިމި، ކައުންސިލާ ހަވާލު ކުރެވިގެން ދާނެ ކަމުގެ ފޮނި އުއްމީދުގަ އަޅުމެން ތިބިކަން ވެސް ހަމަ ރައީސްގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އަޅުމެންނަށް ހިތްވަރު ލިބި އުފާވަނީ މަނިކުފާނަކީ ރައްޔިތުންގެ ފަޅި ޚިޔާރުކުރައްވާ ރައީސަކަށް ވީތީ. އުއްމީދަކީ އަޅުމެންގެ މި އެދުންތައް ވީ އެންމެ އަވަހަކަށް ފުދިގެން ދިޔުން. އަދި މި ފުރުސަތުގަ މިރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް މިއަދު އިފްތިތާޙުވެގެން ދާތީ ދިވެހި ސަރުކާރާ ބީއެމްއެލްގެ ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ޙަފްލާ މިހާ ފުރިހަމައަށް އިންތިޒާމް ކުރުމުގަ ކައުންސިލްގެ މެމްބަރުންނަށް، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް، ކައުންސިލްގެ މުޅި ޓީމު އަދި ޚާއްޞަ ގޮތެއްގަ ރަށުގެ މުއައްސަސާތަކާ ލޮބުވެތި ރައްޔިތުން ތިޔަ ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، އެކަމަށްޓަކާ ހިތުގެ ލޯތްބާއެކު ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. މާތް ﷲ ދިވެހި ޤައުމަށް އަބަދުމެ އުފާ ފާގަތިކަން މިންވަރުކޮށްދެއްވާށި. އަދި މިރަށަށް އަދަށްވުރެ ފެހި މާދަމާއެއް ފެހި ރޯޝަނީއެއް މިންވަރުކޮށްދެއްވާށި. އާމީން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް ފައިސަލް ނަސީމް. އާދެ، ކުރިއަށް ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ އަލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ޢަބްދުލް ލަތީފް ޢަބްދުއްރަޙްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބާ ފުރިހަމަ ކޮށްދެއްވުން އެދި އަޅުގަނޑުމެންގެ ދާއިރާގެ މެމްބަރގެ އަރިހުން އެދެން. އަލްފާޟިލް ޢަބްދުލް ލަތީފް ޢަބްދުއްރަޙްމާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހީވާގި ކެބިނެޓު މިނިސްޓަރުން، ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުން، އަދި ސަރުކާރުގެ ކުންފުނިތަކުގެ އެންމެހާ އިސް މެމްބަރުން، އިސް ބޭފުޅުން، އަދި އަނގޮޅިތީމުގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ހަގީގަތުގަވެސް މިއަދަކީ އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލެއް ހިތްހަމަޖެހުމެއް ލިބިގެންދާ ދުވަހެއް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތަށް ކުޑަ ބޮޑު އާބާދީއެއް ތަފާތުކުރުމެއް ނެތި ޚިދުމަތް ކުރުމަށް އެމީހުންނާ ގާތުން އެބޭފުޅުން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އޮޅުންފިލުވާލުމަށްޓަކާ ރާއަތޮޅުގެ މި އަހަރުގެ ކުރީކޮޅުގެ މި ރާއަތޮޅުގެ އަލިފުށީ ދާއިރާގެ ހަތަރު ރަށަށް ކުރައްވާ މި ޒިޔާރަތް ކުރައްވާ ދުވަހެއް. އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އުފާވެ ހިތްހަމަޖެހި މިހިރީ. އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިތުގެ މި އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދާއިރާގެ ލޯބިވެތި ރައްޔިތުންނަށް އަބަދުވެސް އަރުވަމުން މިގެންދިޔަ ޔަގީންކަމަކީ، ހާއްސަކޮށް ބަޖެޓުގެ މަރުހަލާގަ އަޅުގަނޑަށް ވަރަށް ބޮޑެތި ފާޑުކިޔުންތައް އަމާޒުވެގެން ދިޔަ، ވަރަށް ބައިވަރު ސުވާލުތައް އަމާޒުވެގެން ދިޔަ. ޒަމާނުއްސުރެން އަޅުގަނޑުމެން ތަޖުރިބާ ކުރަމުން ދިޔަ ބަޖެޓްތަކަކީ، ރައްޔިތުންގެ ލޮލުގަ އަނދުން އެޅުމަށްޓަކާ އޭރުގެ ސަރުކާރުތަކުން ހަދަމުން ދިޔަ ބަޖެޓްތަކެއް. އެހެންނަމަވެސް ތަފާތަކީ މިއަދު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންދެކެ ލޯބިފުޅުވެވަޑައިގަންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ ލޮލުގަ އަނދުން ނާޅުވާނެ ބަޖެޓެއް ވުޖޫދުވެގެން ދިޔުން. އަޅުގަނޑު މިއަދުވެސް ތިބޭފުޅުންނަށް މި އަރުވާ ޔަގީންކަމަކީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިބޭފުޅުންނަށް ވެވަޑައިގެންނެވި ކޮންމެ ވައުދުފުޅަކީ، އެ ވައުދުފުޅެއް ވެވަޑައިގެންނެވި ގޮތަށް މި ދައުރުގެ ތެރޭގަ ނިމިގެން ދާނެ ވައުދުފުޅެކޭ. އެކަމަށްޓަކާ އަޅުގަނޑުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިފެހެއްޓުމެއް ނެތް ޝުކުރާ މުބާރަކްބާދީ އަރިސް ކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ރައީސަށް އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ، މި ރާއަތޮޅުގެ ފަސް އިއްޒަތްތެރި މެމްބަރުން މި ތިއްބެވީ، މި ތިބީ، މަނިކުފާނު ތި ކުރައްވަމުން ގެންދާ ގައުމީ މަސައްކަތުގަ ދެގޮތެއް ނުވެ ސާބިތުކަމާއެކީގަ މަނިކުފާނުގެ ފަހަތްޕުޅުގަ ކަމުގެ ޔަގީންކަން. އިދިކޮޅުން އަޅުގަނޑުމެންނަށް އެކިއެކި ހަމަލާތައް ރައްދުވަމުން ދާއިރުގަވެސް އަޅުގަނޑުމެން ފަހުރުވެރިވެލާފަ މި ރާއަތޮޅުގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންގެ ނަންފުޅުގަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ މެޔަށް އަރާފަ ނޫނިއްޔާ މަނިކުފާނުގެ މެޔަށް ވަޒަނެއް އެރިޔަކަށް އަޅުގަނޑުމެން ނުދޭނަމޭ. މަނިކުފާނު ތި ކުރައްވާ ގައުމީ މަސައްކަތުގަ އަޅުގަނޑުމެން މިތިބީ ސާބިތުކަމާއެކީގަ އިނގޭތޯ. އެހެންނަމަވެސް މި ދަނޑިވަޅަކީ މާގިނަ ވާހަކަ އަޅުގަނޑު ދައްކަން އޮތް ވަގުތެއް ނޫން. އެހެންވީމަ ކޮންމެސް އެއްޗެއް ބުނެލެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ ތިބޭފުޅުންނާ މި އަނގޮޅިތީމުގެ ލޯބިވެތި ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލު ކުރާނީ މިއަށްވުރެން އުފާވެރި، ތިބޭފުޅުން ތި އުއްމީދު ކުރަމުން ގެންދާ ފަދަ ތަރައްގީގެ މަޝްރޫއުތަކާއެކީގަ. އަދި އެއްފަހަރު އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ދާއިރާގެ ލޮބުވެތި މެމްބަރ. އާދެ، ކުރިއަށް ދެން އޮތީ ބެންކް އޮފް މޯލްޑިވްސްއިން ރާ އަނގޮޅިތީމްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް އަނގޮޅިތީމް ކައުންސިލާ ހަވާލުކޮށްދެއްވުން. ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މި މަސައްކަތާ ހަވާލުވެލެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަލްފާޟިލް ބަދުރުއްދީން ޙަސަންގެ އަރިހުން. އަލްފާޟިލް ބަދުރުއްދީން ޙަސަން. ކައުންސިލްގެ ފަރާތުން މި މަސައްކަތާ ހަވާލުވެލެއްވުމަށް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ފައިސަލް ނަސީމްގެ އަރިހުން އެދެން. ރައީސް ފައިސަލް ނަސީމް. ޝުކުރިއްޔާ. އަނގޮޅިތީމަށް އޭޓީއެމްގެ ޚިދުމަތް ތައާރަފް ކުރެއްވުމަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ތިޔަ ކޮށްދެއްވި މަސައްކަތްޕުޅަށް ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، ކުރިއަށް ދެން މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ އުފާވެރި އަދި އެންމެ ހާއްސަ ވަގުތުކޮޅު. ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަނގޮޅިތީމްގެ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބާ ފުރިހަމަ ކޮށްދެއްވުން އެދި، ދިވެހި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބު އިޙްތިރާމާއެކު އެދެން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަނގޮޅިތީމް ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، އަލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ރައްޔިތު މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރްޙަބާޔަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން ވަރަށް އިސްކަން ދީގެން މި އަހަރު ތެރޭގަ ކޮށްދީ ނިންމަދިނުމަކީ އަޅުގަނޑުގެ ނިންމުން އަދި އެކަން ކުރަން އަޅުގަނޑު ގަސްތުކޮށްފައިވާ ގޮތްކަން ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ދަންނަވާލަން ބޭނުންވެގެން މިރަށަށް މިއައީ. މިދިޔަ އަހަރު ތެރޭގަ ގިނަ ކަންތައްތަކެއް ނުކުރެވޭ. ސަބަބަކީ ރާއްޖޭގެ އިޤްތިޞާދު އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަވާލުވިއިރުގަ އޮތް ހާލަތުގެ ގޮތުން އޭރުގަ އޮތީ ވަރަށްވެސް ބޮޑު ދަރަންޏަކުން އަޅުގަނޑުމެން އަރައިގަންނަންޖެހޭ ހާލަތުގަ. ގައުމުގެ ބޭރުގެ ދަރަނިތައް ދައްކަން ގައުމު ނުކުޅެދޭ ހާލަތަކަށް ގޮސް، ޑިފޯލްޓް ވެ، ބަނގުރޫޓް ވާ ހާލަތަށް އިޤްތިޞާދު ގޮސްފަ އޮތުމުގެ ސަބަބުން އަޅުގަނޑުމެން ޖެހުނީ ވަރަށް އިސްކަމެއް ދީގެން ގައުމުގެ އިޤްތިޞާދު ހަމަމަގަށް އަޅުވަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ފާސްކޮށްފަ އޭރުގެ ސަރުކާރުން އޭރުގެ ފިނޭންސް މިނިސްޓަރ މަޖިލީހަށް ހުށަހަޅައިން އޭރުގަ އޮތް މަޖިލީހުން ފާސްކުރި ބަޖެޓަކީ މިރަށުގެ ތަރައްގީ ފަދަ އެހެން ރަށްތަކުގެ ތަރައްގީގެ މަޝްރޫޢުތައްވެސް ހިންގޭނެ ފަދަ ގޮތަކަށް ފާސްކުރި ބަޖެޓަކަށް ނުވާތީ. އެކަން އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު ދައްކައިފިން. މާ ގިނަ ކަންކަމެއް ނުވި. އަޅުގަނޑުމެން ބޭނުންވަނީ އެކަމުން އަރައިގަނެގެން ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދަން ކަމުގަ ވާތީ، އަޅުގަނޑު ރައްޔިތު މަޖިލީހުގެ އިންތިޚާބުގެ ދުވަސްވަރު ރައްޔިތުންނަށް ދެންނެވި އެކަމަށް ބަދަލެއް ގެނެސްދެއްވާށޭ. މަޖިލީހުން ބަޖެޓު ސަރުކާރުން ބޭނުންވާ ގޮތަށް ފާސްކޮށްދީ، ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދޭ ގޮތަށް ކަންކަން ރައްޔިތުން ފަހިކޮށްދޭ. ރައްޔިތުން ވަރަށް އިތުބާރު ކުރައްވާފަ އަޅުގަނޑަށް އެކަން ކޮށްދެއްވެވި. މި އަތޮޅުގެ ވެސް ހުރިހާ ދާއިރާތަކެއް ސަރުކާރުގެ މެމްބަރުން ހޮވަވައި ދެއްވި. ނަތީޖާއަކީ މިއަދު އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވޭ ގޮތަށް މަގުފަހިވެފަ އޮތުމުން. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެން މި ފާސްކޮށްފަވާ ބަޖެޓާ އެކީގަ، އަދި މިދިޔަ ސަރުކާރުގެ ތެރޭ، މިދިޔަ އަހަރު ތެރޭގަ ކުރީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ވާރުތަވި ބޮޑެތި އިޤްތިޞާދީ މައްސަލަތައް ރަނގަޅު ކުރަމުން ހަމަމަގަށް އަޅުވަމުން އައިސް، މިހާރު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް އާ މަޝްރޫޢުތައް ފެށުމަށާ، މިހިރަ އިމާރާތް ގޮތަށް ރަށްރަށުގަ ފަށާ އެ ސަރުކާރުގެ ދުވަސްވަރު ހުއްޓިފަހުރި މަޝްރޫޢުތައް އަލުން ފަށައިގެން ގޮސް ނިންމާލުމަށާ ވަނީ މަގުފަހިވެފަ. އާދެ، އިރާދަކުރެއްވީތީ މި މަހުން ފެށިގެން ކުރިއަށް އޮތް މަސްތަކަކީ މި އަހަރު ތެރޭގަ މި ރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ކަންތައްތައް ކުރާނެ ދުވަސްތައް. ދެންމެގެ ކައުންސިލްގެ ރައީސް އަދި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުސް ފާހަގަކުރި ފަދައިން، އަދި ކައުންސިލްއާ މުއައްސަސާތަކުގެ ވެރިންނާ އެކީގަ އަޅުގަނޑުމެން ބޭއްވި ބައްދަލުވުމުގައި ބޭފުޅުން ވެސް ފާހަގަކުރި ފަދައިން، މި ރަށުގަ އެބަހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިގޮތުން ކުރަން ޖެހިފަ. އަދި މިދިޔަ ސަރުކާރުގެ ދުވަސްވަރު ފެށި އޭރުގަ ހުއްޓިފަ ހުރި މަސައްކަތްތައް، ހާއްސަ ގޮތެއްގަ ފެނާ ނަރުދަމާގެ މަސައްކަތް. މި މަސައްކަތަކީ މިދިޔަ ސަރުކާރުން ގިނަ މަސައްކަތްތައް ކުރި ގޮތް ވަރަށް ރަނގަޅަށް ރަމްޒުކޮށްދޭ މަސައްކަތެއް. އެއް ކުންފުންޏަކަށް ވަރަށް ގިނަ ރަށްތަކުގަ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިންމަން މިދިޔަ ސަރުކާރުން ދިން. އެ ކުންފުންޏާ ހަވާލު ކުރި އެއްރަށް މިރަށްވެސް މި. ވަކި ހިސާބަކަށް ގޮސް ނުނިމި ހުއްޓާލާފަ ގޮސްފަ ވަނީ. ވަރަށް ގިނަ ރަށްތަކުގަ މި އަތޮޅާ އަދި ވަރަށް ގިނަ އެހެން އަތޮޅުތަކުގަ ހަމަ އެ ކުންފުންޏަށް ހުރިހާ މަސައްކަތެއް ދީފަ. އަޅުގަނޑުމެން މިހާރު މިދެންނެވި މިދިޔަ އަހަރު ތެރޭގެ ކަންކަން ނުވި ސަބަބުތައް މި ދަންނަވާލީ، ހައްލު ނުކުރެވުނު ސަބަބު. އެހެންނަމަވެސް މިހާރު ހައްލު ކުރެވޭ ހިސާބުގަ މިތިބީ. މިހާރު މި މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ފަށާފިން. މިދެންނެވި ހުރިހާ ރަށެއްގަ ހުރި ހުރިހާ ފެނާ ނަރުދަމާގެ މިދެންނެވި ކުންފުންޏާ ހަވާލުކޮށްފަ ހުރި މަސައްކަތްތައް އެކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ ގޮތްތަކެއް ހަދާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ވަރަށް އަވަހަށް މިރަށުގެ ފެނާ ނަރުދަމާގެ މަސައްކަތްވެސް އަދި މި އަތޮޅުގަ ހަމަ އެ ކުންފުންޏާ ހަވާލުކޮށްފަ އެބަހުރި އެހެން ރަށްރަށުގަވެސް ފެނާ ނަރުދަމާގެ މަސައްކަތް ނުނިމި. އެހެންވެ މި ހުރިހާ ރަށްތަކެއް ހިމެނޭހެން މި މައްސަލަ ދިމާވެފަ ހުރި ހުރިހާ ރަށެއްގަ މި ދެންނެވި ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ދާދި އަވަހަށް މި މައްސަލަ ހައްލުކޮށް، އަޅުގަނޑުމެން ސަރުކާރުގެ ފުރިހަމަ ބާރު ކޮންޓްރޯލް އޮންނަ ގޮތަށް އެ މަސައްކަތްތައް، ފެނާ ނަރުދަމާ މަސައްކަތްތައް އިރާދަކުރެއްވީތީ ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން މި ދަތުރުގަ ދޭން އަޅުގަނޑު މި އައީ. އިރާދަކުރެއްވިއްޔާ އެކަން ހިނގާނެ ގޮތަށް. ފިނޭންސް މިނިސްޓަރ ވެސް އެބަ އިންނެވި، ކޮންސްޓްރަކްޝަން މިނިސްޓަރ އެބަ އިންނެވި. މި ބޭފުޅުން މިހާރު ވަނީ އެކަމާ ގުޅޭ ކަންތައްތައް ފަށާފަ. މި ދަތުރުގަ ކަމާ ގުޅޭ ހުރިހާ ވަޒީރުން ބައިވެރި ކުރަން އަޅުގަނޑު. ރަށެއްގެ ތަރައްގީގަ އާއްމުކޮށް ކުރާ ހުރިހާ މަސައްކަތެއް އަދި ބައެއް ވަޒީރުން ނެތް އަދި މިތަނުގަ ނެތް ބައެއް ވަޒީރުންނާ ގުޅޭ މަސައްކަތްތައް ރަށްރަށުގަ ހިނގާ. އެހެނަސް އެންމެ ގިނަ މަސައްކަތްތައް ކޮންމެ ރަށެއްގަސް ހިނގާ ދާއިރާތަކާ ގުޅޭ ވަޒީރުން އަޅުގަނޑު މި ދަތުރުގަ މި ބައިވެރި ކުރާ ސަބަބަކީ، އަޅުގަނޑު ބޭނުން ވަރަށް އަވަހަށް ކަންތައްތައް ހިނގައިގަންނަ މަސައްކަތްތައް ކައުންސިލާ ރަށުގެ އެހެން މުއައްސަސާތަކާ ވަޒީރުންނާ ދިމާވެ، ވާހަކަ ދެކެވިގެން، މައްސަލަތައް ހައްލު ކުރެވި، އަވަހަށް ކުރިއަށް ދެވޭނެ ގޮތް، ނަތީޖާ ހަމައަށް ދެވޭނެ ގޮތް ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ވާން. ވަރަށް ގިނަ ފަހަރަށް ސަރުކާރުގެ ނިޒާމް ތެރޭ މި އޮންނަނީ ސިޓީ ބިޓީ ބަދަލުކުރުން، ބިއުރޮކްރަސީގެ ތެރޭގަ ތާށިވަނީ. މީ ސަރުކާރަކު ވާ ގޮތެއް ނޫން ހަމައެކަނި، ރާއްޖޭގެ އެކަނި ވާ ގޮތެއް ވެސް ނޫން މީ. ހަމަ އާއްމުކޮށް އޮންނަ ގޮތް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވީ ރަށްރަށަށް ދާއިރުގަ އެކަންކަމާ ގުޅޭ ބޭފުޅުންނާ އެކީގަ ގޮސް ކަންކަން ހައްލުކޮށް، ކަންކަން ހިނގާނެ ގޮތް ހަދަން. އެހެން އިރާދަކުރެއްވީތީ ފެނާ ނަރުދަމާ މަސައްކަތް ހަމަ އެގޮތުން ހިނގާނެ. ބަނދަރު މައްސަލަ ވެސް ހަމަ އެހެން. ބަނދަރުގެ މަސައްކަތް ވެސް ވަކި ހިސާބަކުން ގޮސް ނުނިމި، އެންމެފަހުން ނެރުފައިކަށި ވެސް އަނެއްކާ ހަދަންޖެހޭ ހިސާބަށް ދާ ގޮތަށް މިއޮތީ. އަދި ޖެޓީއެއްގެ މަސައްކަތް ކުރުން މިހެން ގޮސް އެބައި ވަރަށް ގިނަ ކަންތައްތައް ކުރަން. ބަނދަރާ ގުޅޭ ގޮތުން ވެސް ހަމަ ކުރަން ހުރި ކަންކަން އެބަހުރި. މޫދަށް އެރޭ ސަރަހައްދެއް ވެސް ހިމެނޭ ގޮތަށް އަޅުގަނޑު ވައުދުވިން. އެހެންވީމަ އަޅުގަނޑު މިއަދު ދެންނެވިން ކޮންސްޓްރަކްޝަން މިނިސްޓަރ، އަޅުގަނޑުމެން ދެން މި މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ބަނދަރުގެ މައްސަލަ މަސައްކަތް އެއްކޮށް ނިމިގެން ދާ ގޮތަށް ކުރިއަށް ގެންދާނަމޭ، ގެންދާށޭ. އަދި ގެންދާ އިރުގަ މޫދަށް އެރޭ ސަރަހައްދުގެ މައްސަލަ ވެސް އޭގެ ތެރެއިން ހައްލުވާ ގޮތަށް، ޖެޓީ ވެސް ހެދިގެން ދާ ގޮތަށް، ފުލް ކޮންސެޕްޓް އެގޮތަށް ފަރުމާވެގެން އެ މަސައްކަތް ކޮށްދޭ، އެގޮތަށް އެކަން ކޮށްދޭނެ. އާދެ. އާދެ، ސްކޫލް އަދި ހެލްތް ސެންޓަރ، ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، ކޮންމެ ރަށެއްގަ ވެސް ވަރަށް ބޮޑަށް ނިގްލެކްޓް ކުރެވިފަ، އަޅާނުލެވިފަ މިދިޔަ ދައުރުގެ ތެރޭގަ ގޮސްފަ އޮތީ. މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ވަރަށް އިސްކަމެއް ދެން މި ދެ ދާއިރާ ރަނގަޅު ކުރަން. މި ރަށުގަސް އެބަހުރި ސްކޫލްގަ ކަންތައްތަކެއް ކުރަން. ފެށިފަ ހުރި ދެ ކްލާސްރޫމެއްގެ މަސައްކަތްވެސް އަދި އިތުރަށް ބޭނުންވާ ވަސީލަތްތައް އެބަހުރި. ކޮމްޕިއުޓަރ ލެބް ގާއިމް ކުރުން، ސްޓާފް ރޫމް، މަލްޓިޕާޕަސް ހޯލް ހެދުން ފަދަ ކަންތައްތައް. އެކަންކަން ހަމަ އިރާދަކުރެއްވިއްޔާ މިރަށަށް އަޅުގަނޑުމެން ކޮށްދޭނަން. އަދި ސިއްހީ މަރުކަޒުގަ ވެސް ތިބޭފުޅުން ތި ބޭނުންވާ ގޮތަށް މައްސަލަ ހައްލު ކޮށްދޭނަން. އާދެ، ސިއްހީ މަރުކަޒާ ބެހޭ ގޮތުން ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް އެބަ ދެން ސިއްހީ މަރުކަޒުތަކުގަ ހުންނަ އިކުއިޕްމަންޓްސްތައް ހިންގޭނެ ގޮތަށް ނުހުއްޓި، މާނައަކީ އޭގެ ބޭނުންވާ ރީއޭޖެންޓްސް ވިޔަސް އަދި ވަސީލަތްތައް ވެސް ހުސް ނުވެ ބަރާބަރަށް ލިބޭނެ ގޮތަށް ކަންތައްތައް ރާވަން. މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ފަށާފަ މިވަނީ އެންމެ ކޮލިޓީ ބޭސް ޕްރޮކިއޯ ކުރުމަށް. ބަލްކްކޮށް ގެނެސް، އަގު ހެޔޮކޮށް، އެންމެ ރަނގަޅު ފެންވަރުގެ ބޭސް ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ ގޮތަށް. ހަމަ އެގޮތަށް ރަށްރަށުގަ ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކުގަ ހުންނަ ވަސީލަތްތައް، އިކުއިޕްމަންޓްސްތަކަކީ ވެސް ދުނިޔޭގެ އެންމެ ރަނގަޅު ބްރޭންޑްތަކުގެ ވަސީލަތްތަކަށް ހެދުމަށްވެސް އަޅުގަނޑު އޮންނާނީ ނިންމާފަ. އެއީވެސް ހަމަ ބަލްކް ޕްރޮކިއުމަންޓްގެ ތެރެއިން އެކީގަ ގިނަ އަދަދެއްގެ ރަށްރަށަށް ވާވަރަށް ގަނެގެން ގެނެސް ހަރުކޮށް، އޭގެ ރީއޭޖެންޓްސް އެއަށް ބޭނުންވާ ވަސީލަތްތައް ހިންގުމަށް ބޭނުންވާނެ ތަކެއްޗަކީ ވެސް ފަސޭހައިން ލިބޭނެ ތަކެތި، އެކަހަލަ ބްރޭންޑްތައް ގެނައިމަ، އެގޮތަށް އެކަން ކުރަން އޮންނާނީ ނިންމާފަ. ގިނަ ފަހަރު މި ވާގޮތަކީ މިފަދަ ރަށްރަށުގަ މި ހުންނަ ބްރޭންޑްތަކަކީ އޭގެ ސްޕެއާ ވިޔަސް އަދި އެ ބޭނުންވާ ވަސީލަތްތައް ވެސް މާ ފަސޭހައިން ނުލިބޭ ގޮތަށް ހުންނަ ތަކެތި. އެހެން އެކަން އަބަދު ރަނގަޅު ކުރަން ވެއްޖެޔާ ހިނގާ ޚަރަދު ވަރަށް ބޮޑު. އެހެންވީމަ އެއްފަހަރުން ތަންކޮޅެއް ބޮޑު ޚަރަދެއް ހިނގިޔަސް ކުރިއަށް އޮތް ތަނަށް މެއިންޓެނަންސަށް ބަލާއިރުގަ މާ ބޮޑު ތަނުން ސޭވް ވާނެ. އަދި ކޮލިޓީއަށް ބަލާއިރުގަސް މާ ބޮޑަށް ރައްޔިތުންނަށް ރަނގަޅު ޚިދުމަތެއް ދެވޭ ކޮލިޓީ މެޝިނަރީ، ކޮލިޓީ ބްރޭންޑްތައް ގެނެވުނީމަ. އެހެންވީމަ އެންމެ ކޮލިޓީ ބޭސް ގެންނަން އަޅުގަނޑުމެން ނިންމި ގޮތަށް އެންމެ ކޮލިޓީ ހެލްތް ސެންޓަރތަކާ ހޮސްޕިޓަލްތަކަށް ހުންނަންޖެހޭ އެންމެ ކޮލިޓީ މެޝިނަރީސްތައް ހަރުކޮށްދިނުމަށް ވެސް އަޅުގަނޑުމެން މިވަނީ ނިންމާފަ. އަދި ގިނަ އަދަދަކަށް ގެނެސް ހަރުކުރުމަށް ރާއްޖޭގެ ހަމަ ހުރިހާ ސަރަހައްދެއްގަ. އެހެން އެ ސިޔާސަތު ދަށުން މިރަށަށްވެސް މައްސަލަ ހައްލުވެގެން ދާނެ. އަދި ހަމައެއާއެކީގަ މިދެންނެވި ގޮތަށް ސްކޫލް ދާއިރާގަސް ހުރި އިމާރާތާ ބެހޭ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް ޕްރޮޖެކްޓް ވިޔަސް އަދި ކްލާސްރޫމް އަދި ކޮމްޕިއުޓަރ ލެބް ކަމުގަ ވިޔަސް ސްޓާފް ރޫމް ކަމުގަ ވިޔަސް އެކަންކަން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހައްލުކޮށްދޭނަން. އާދެ، ފެނާ ނަރުދަމާ ނުނިމިއެއް މަގެއް ނުއެއް ހެދޭނެ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވިން މަގު ހަދަން. ދެން މަގު ހަދަން ހަމަ ފެށޭނީ ކޮންމެ ގޮތެއްވިޔަސް މަގުގެ އަޑީގަ ހުންނަންޖެހޭ ބައި ނިމުނީމަ. އެހެން ފެނާ ނަރުދަމާގެ މަސައްކަތް ކުރިން މި ދެންނެވި ގޮތަށް ނިންމާލާފަ، އަޅުގަނޑު ވައުދުވީ ގޮތަށް މަގު ހެދުމަށް މަސައްކަތް ކޮށްދޭނެކަން ދަންނަވާލަން. އާދެ، ޒުވާނުންނަށް ބޭނުންވާ އަދި އަންހެން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޭނުންވާ ވަރަށް މުހިއްމު ކަމެއް ދުޅަހެޔޮ ސިއްހަތުގަ ތިބުމަށް ކުޅިވަރު ކުޅުމަކީ. ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރު ވަސީލަތްތައް ގާއިމް ކޮށްދިނުމަކީ ވެސް މިއަހަރުގެ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ދޭ ކަމެއް. މިގޮތަށް އެބަހުރި ހަމަ ގިނަ ރަށްތަކެއްގަ ފުޓްސަލް ދަނޑު ވިޔަސް، ފުޓުބޯޅަ ދަނޑު ކަމުގަ ވިޔަސް، ވޮލީ ކޯޓު ކަމުގަ ވިޔަސް، ނުނިމި ނޫނިޔާ ފަށާ ހުއްޓިފަ ހުރި ނޫނިޔާ މަރާމާތު ކުރަން ހުރި ރަށްރަށް. މިހާރު ތެރޭގަ އެކަހަލަ ގިނަ ކަންކަން ވެސް ކުރިއަށް ގެންދާނަން. އަދި ހަމައެކީގަ އަލަށް ފަށާ މަޝްރޫއުތައް ފެށޭނެ. އަދި ޔޫތު ސެންޓަރަށް ބޭނުންވާ ތަކެތި ހަމަކުރުމާ، ޔޫތު ސެންޓަރު އަޅަން ބޭނުންވާ ރަށްތަކަށް އެޅުމާ، މީވެސް އަޅުގަނޑުމެން ހަމަ ތަރުތީބެއްގެ ތެރެއިން މިއަހަރާ މިއަންނަ އަހަރު ތެރެއަށް ބަހާލަން ދެ އަހަރު ހިންގާ ކަންކަން. އަންހެން ބޭފުޅުން ވަރަށް ގިނައިން މިހާރު ކުޅުއްވާ ކުޅިވަރެއް ހޭންޑްބޯލްއަކީ. މި އަތޮޅުގަ ވެސް ވަރަށް ފޯރިގަދަކޮށް ކުޅުއްވާ ކުޅިވަރެއް. އެހެންވީމަ، ޖުމްލަކޮށް މި އަތޮޅަށް އަދި ޚާއްޞަކޮށް މި ރަށަށް ހަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އަންހެން ބޭފުޅުން ބޭނުންލައްވާ ގޮތަށް ހޭންޑްބޯލް ކޯޓް އަޅައިދޭނެ ވާހަކަ. އާދެ، ވިޒިޓާ ސެންޓަރެއް ހުރުން ވަރަށް މުހިއްމު ރަށުގަ. އެހެންނަމަވެސް، މިދިޔަ ސަރުކާރުން ފަށާ ހަމަ މިދިޔަ ސަރުކާރުގަ ވަކި ހިސާބަކުން ކައުންސިލްގެ ރައީސް ވިދާޅުވީ ހުއްޓުނު ގޮތަށޭ މިހިރީ. މިރަށުގެ ތާރީޚަށް ބެލިކަމުގަ ވިޔަސް، އަދި ޖުމްލަކޮށް ޓޫރިޒަމް ޕްރޮމޯޝަންއަށް ބެލިކަމުގަ ވިޔަސް، ވަރަށް މުހިއްމު މަޤްޞަދެއް ހާސިލް ވާނެ މިކަން ނިންމާލީމަ. އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރ ދެންނެވިން މިކަމާ ބެހޭ މައުލޫމާތު ކައުންސިލާ މަޝްވަރާ ކުރައްވައިގެން ހޯއްދަވައިގެން ކުރިއަށް އޮތް ތަނުގަ ކޮންމެ ގޮތެއް މި އަހަރު ބަޖެޓް ކުރެވިފައި ކަމެއް ނޫން މީކީއެއް މިކަން ކުރަން. ދެންމެ މި ދެންނެވި ކަންކަމަށް އަޅުގަނޑު އިސްކަން ދޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެކަންކަން ނިންމާލާފަ މިކަމަށް ވެސް އަޅުގަނޑުމެން އެޓެންޑް ވާނަން، މިކަމަށް ވެސް އިރާދަކުރެއްވިއްޔާ ހައްލެއް ކުރިއަށް އޮތްތާގަ ކުރިން ދެންނެވި މަޝްރޫއުތައް ނިންމާފަ މިކަމާ އުޅޭނެ ވާހަކަ ދަންނަވާލަން. އާދެ، ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ މި ހުރިހާ ކަމެއް މި ދަންނަވާލީ. އެހެންވެ، މިއަހަރު ތެރޭގަ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ ތިބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީން ގެޒެޓް ކުރަމުން ދާނެ، ޓެންޑަރ ކުރަމުން ދާނެ އެކި މަޝްރޫއުތަކަށް ކޮންޓްރެކްޓަރުން ހޯދުމާ އަދި ސަރުކާރުގެ އެކި ކުންފުނިތަކާ މަޝްރޫއުތައް ހަވާލު ކުރަމުން ދާނެ. ކައުންސިލާ މަޝްވަރާ ކުރަން ޖެހޭ ކަންކަމުގަ، ރައްޔިތުން ޚިޔާލު ހޯދަން ޖެހޭ ކަންކަމުގަ އެކަން ވެސް ހަމަ ހިނގަމުން ދާތަން ފެނިވަޑައިގަންނަވާނެ ކުރިއަށް އޮތް ދުވަސްތަކުގަ. އަދި ހަމަ އެއާއެކީގަ ވަރަށް ބޮޑަށް ރައްޔިތުން ޝާމިލުވާ މަސައްކަތެއް ވެސް ހުރިހާ ރަށެއްގަ ހިނގަމުން ދާނެ ކަމެއް އެބައޮތް. އެއީ މުޅި ރާއްޖޭގެ ތަރައްގީގެ މާސްޓަ ޕްލޭން ހެދުން. 20 އަހަރު ދުވަހަށް، ކުރިއަށް އޮތް 20 އަހަރު ދުވަހަށް ތިބޭފުޅުން މިރަށާ މުޅި ރާއްޖެ އޮންނަން ބޭނުންވާ ގޮތް ރައްޔިތުން ކިބައިން އޮޅުން ފިލުވައިގެން ހެދުމުގެ މަސައްކަތް. އެކަން އަޅުގަނޑު އިފްތިތާހު ކުރީ މިދިޔަ ނޮވެމްބަރު މަހުގެ ފަހުކޮޅު އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ނިންމަން. އެހެން ވަރަށް އަވަހަށް މިރަށަށްވެސް ކައުންސިލް މެދުވެރިކޮށް، އަދި މުއައްސަސާތައް މެދުވެރިކޮށް ރައްޔިތުން ގާތަށް އަންނާނެ ޕްލޭނިން މިނިސްޓްރީގެ ފަރާތުން. އަޅުގަނޑު އެދެނީ މިރަށުގެ ތަރައްގީ އަދި ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ތަރައްގީ ކުރިއަށް އޮތް 20 އަހަރު ދުވަހަށް އޮންނަން ބޭނުންވާ ގޮތް ތިބޭފުޅުން ނިންމަވާ ދެއްވަން، ޚިޔާލު ދެއްވަން. އަދި އެގޮތުން ހެދޭ ޕްލޭނަކީ ޤާނޫނެއް އެކަމަށް އަޅުގަނޑުމެން ޚާއްޞަކޮށް ހަދާނެ ޕްލޭނެއް އަޅުގަނޑު ވައުދުވީ ގޮތަށް. އޭރުން ކުރިއަށް އޮތް 20 އަހަރު ދުވަހަށް ތިބޭފުޅުން ނިންމެވި ގޮތަށް ރާއްޖެ ތަރައްގީ ވާނެކަން ޔަގީން ވާނެ. ސިޔާސީ ގޮތުން އަންނަ އެކި ކަހަލަ ބަދަލުތަކުން ރައްޔިތުން ނިންމި ގޮތް ބަދަލު ނުވެ ތަރައްގީވެގެން ދިޔުން އެއީ އަޅުގަނޑު ހިތުން އެންމެ ރައްޔިތުން އެދޭނެ ގޮތަކަށް ވާނެ. އެހެންވީމަ ރައްޔިތުން ގާތުން ކަންކަން އޮޅުންފިލުވައިގެން ރައްޔިތުން ބޭނުންވާ މިސްރާބަށް ރަށްރަށުގެ ތަރައްގީ ގެންދިޔުމަކީ އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން ރައްޔިތުންނަށް ފެނިގެންދާނެ ތަޖުރިބާ ކުރާނެ ކަންތައްތައް ކުރިއަށް އޮތް ދުވަސްތަކުގަ. އެކަންކަމުގަ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން ދެއްވުމަކީ އަޅުގަނޑު އެދޭ ގޮތް އަދި ޔަގީން ވެސް ކުރާ ގޮތް. އަޅުގަނޑު މަސައްކަތް ކުރަން ބޭނުންވަނީ އަބަދުވެސް ރައްޔިތުން ގާތަށް އައިސް، ރައްޔިތުން ބޭނުންވާ ގޮތް ރައްޔިތުން ގާތުން އޮޅުންފިލުވައި، ރައްޔިތުން ބޭނުންވާ އަމާޒަށް ވާސިލުވުމަށް. އިރާދަކުރެއްވިއްޔާ އެގޮތުގެ މަތިން ކަންކަން ކުރިއަށް އޮތްތާގަ ހަމަ ބާރު ސްޕީޑުގަ ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ތިޔަ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވީތީ މިރަށަށް ކުރިއަށް އޮތްތާގަ ދެން އަޅުގަނޑު އަންނާނީ ދެންމެ މި ލިސްޓުކޮށްލި ކަންކަން ނިންމާލާފަ އެކަމުގެ އުފާ ފާޅުކުރަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ބަރަކާތް މިންވަރު ކުރެއްވުން، ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަނގޮޅުތީމާ އަނގޮޅުތީމުގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށް، ތިޔަ ވިދާޅުވި އުއްމީދީ އުފާވެރި ބަސްފުޅަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން މި ހާއްސަ ރަސްމިއްޔާތު މިވަނީ ނިމުމަކަށް އައިސްފަ. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.